원래 어? 우리한테 다리 쪽 다리. 사운드 다리 쪽. 아직 안 건너서 건너오지 말지. 귀신같이 죽어버렸다. 아무것도 없어요 그쪽. 원래 모스크는 안 돼. 그리즐리 주차장에 있는 파란색 차 앞에 떨궈놨어요. 공중이님인가요? 네. 공중님? 네? 왜요? 아 맞다. 총. 근데 난 뭐로 사격해? 아이씨. 감각. AI다. 야 건들지 마. 야! 한동 이거 어떻게 먹었냐? 아, 이거 어떻게 어지럽네. 먹어? 이거 죽이면 템 어디 들어있는 거예요? 그럼? 아 선생님, 아유, 가방 없어? 가방 없어요. 예. 스케브 베스트 아니야? 스케브 조끼인데 어떻게 먹은 거야? 아유 존나 골 때리네 씨. 아니 이거 어떻게 먹어? 죽이면 얘 아니. 그럼 그리즐리 어디 있어? 템이 안 뜰어. 덜궜는데? 뭐야? 뭐야? 어떻게 다시 와? 덜고? 와? 뭐야? 그레즐리 가져갈 사람 가져갈래요? 아 얘 또 주워간다 이 새끼. 거지 새끼. 야 또 훔쳐간다 자 씨발. 씨발 도둑질이 생활화가 돼 있네. 야, 다시 돌려주세요 선생님. 야. 돌려주세요 선생님. 야, 이건 아니지. 이거는 상도덕에 어긋나는 행동이지 이거는. 야 너 4칸도 없잖아. 이건 아니죠. 이번에는 그렇지. 그래 아니, 이렇게 일부러- 살아야지 사람이. 일부러 템을 좀. Amplify your fucking marshmallow. 이거 스틸스 작 가능? 이걸로? 가능. 되나? 지졌어. 죽어요. 오. 위로 가면 죽어. 죽었어? 죽었어. 누구야? 여기있냐? 근데 3초 폭은 세긴 해. 3초 폭이 뒤지게 셀걸. 2초 폭이었나 보지 뭐. 이 빨간 모자 이거 뭐거든요? 내가 잡으는 쇼칼라? 뭐야 이거 뭐야? 피켓이야? 씨발. 존나 바이저 핀트로 밥 먹을 수 있지. 어허. 진짜 이거 게임이야. 야 왜 물어보는 거야? 진짜 감탄. 아니 벗었다가 하면 그거 다시 숨죽인다길래. 당연히 먹여지지. 궁금할 수 있지. 그래서 잠시 바이저 끼고 왔어? 근데 왜 그런 의문점을 트루퍼 가면을 쓰고서는 한 번도 가지지 않았던 거야? 그러게? 뭐 만담하냐 씨발. 나랑? 생각해보니까 진짜 그러네. 나랑 개콘이 왜 만담- 망했는지 알 것 같다. 안 되잖아. 빨리 뛰어. 점프야. 먹었어. 됐다 씨발. 선생님 저희 기숙사가 다리 건넜어. PMC 다리 건넌다. PMC 다리 건넌다 지금. 이쪽으로 오는 거야? 메인 다리 메인 큰 다리 건너고 있어 지금. 건너 가고 있다고? 멈췄어 지금. 멈춰 있어. 오고 있는 게 아니고 가는 거야? 우리 봤다. 나 씨발. 죽었다. 먹은이야? 봐. 점프. 사제만 따면 죽어도 되거든. 사실 이쪽에 있었어. 이쪽 내가 바라보는 쪽. 내가 바라보는 쪽에 있었어. 저 바위 있는 쪽. 여기 일반신도 바위에 누워 있다. 내 뒤에 쫓아오고 있는 것 같은데? 쫓아온다. 니 뒤에 쫓아온다. 갔다 내려간다. 씨발, 도망간다. 사제 바위 쪽으로 도망간다. 쏘는데? 야 그게 사제 아니야? 사제 오른쪽 도망간다. 오른쪽. 잡았다. 내가 씨발려나 저번에도 씨발 니가 비틱질해서 개빡쳤었는데 그것 때문에. 야 이 개새끼야. 아니 2개 필요하다며. 왜? 씨발. 그 병신 같은 거 됐어. 그 뭐임? 점프해가지고 미끄러지는 거. 나 지금 뭔데? 야유 좋은 총 줘봤자 사출 당해서 바로 못 쓸 것 같은데? 형님 청정! 진짜 미치겠네. 진짜 돌겠네. 왜 필요하냐? 정부 팔아야 되는 거 아님?
전구 너가 써야 돼. 여자친구만한테. 이거 예상도 못했네 저건. 씨. 농담이야. 여기 문 있잖아. 아니야 안 열려 그거. 아니 저 건물 가라고. 오른쪽에 오른쪽. 저거 그 건물. 아 그거 말고 그거 맨 밖에 있는 건물이야. 오른쪽 2층 건물. 저거? 아니 왼쪽에 있는 거 중간 그 건물. 아 오케이. 모았어 발소리 들리지. 아니 왜 움직이는 거야? 아예 발소리. 야 소리 내지 마 제발 가만히 있어. 죽 들어왔다. 죽었다. 왜? 죽 들어왔다. 닫혀 있는 거 아니? 열려 있어. 촉 씨발 좋대. 오 씨발 나 머리 더 떠났어 씨발. 중고 있어 중고. 야 위로 가자 그냥. 플라스틱 꺼내. 야 야 씨발. 아야 그 위에 있어. 뭐야?